సిద్దిపేట జిల్లా నంగనూరు మండల కేంద్రంలో కాంగ్రెస్ పార్టీ 141వ ఆవిర్భావ వేడుకలను ఘనంగా నిర్వహించారు. ఈ మేరకు పార్టీ నాయకులు బాబు జగజీవన్ రామ్ చౌరస్తాలో కేక్ కట్ చేయడంతో పాటు మండల కేంద్రంలోని కమ్యూనిటీ హెల్త్ సెంటర్లో రోగులకు పండ్లను పంపిణీ చేశారు. ఒకరికొకరు ఆవిర్భావ దినోత్సవ శుభాకాంక్షలు తెలిపారు. ఈ సందర్భంగా వారు మాట్లాడుతూ స్వాతంత్ర ఉద్యమంలో కాంగ్రెస్ పార్టీ కీలక పాత్ర పోషించిందని, ఎందరో స్వాతంత్ర సమరయోధులను తయారు చేసిన ఘనత కాంగ్రెస్ పార్టీదే అన్నారు. దేశంలోని 130 కోట్ల ప్రజానీకానికి కాంగ్రెస్ పార్టీ ఒక భరోసా అని అన్నారు. రాష్ట్రంలోనూ సీఎం రేవంత్ రెడ్డి నేతృత్వంలో ప్రజాపాలన కొనసాగుతుందని పేర్కొన్నారు. కార్యక్రమంలో చెలికాని యాదగిరి, అనరాజు నాగరాజు, దాసరి కిషన్, దేవులపల్లి భూమయ్య, రాగుల కనకయ్య, రాగుల కృష్ణ, దేవులపల్లి రాజు, అనరాజు గణేష్ పాల్గొన్నారు.